ค่อยๆ ไป ค่อยๆ ไป ไปพุ้น หม่องมันอ่อนพุ้นน่ะ เกาะรั้วเหล็กไป เกาะรั้วเหล็กไป เกาะรั้วเหล็กไปเรื่อยๆ ไม่ต้องย้อนคืน ไปเรื่อยๆ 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 ไปนู่น นู่นเลย ไปเบิ่งน้องดูน่ะ เฮ็ดจั่งใดมันจั่งสินั่นได้ ต้องให้มันไปนำฮั้วไปเรื่อยๆ มันต้องไปนำฮั้วเรื่อยๆ เด้ เพราะว่ามันสิข้ามมา ตอนนี้มันเริ่มแฮงแล้วน้ำน่ะ เฮ็ดจั่งใด มันสิลอยก็ลอยบ่ได้เด้ มันต้องไปจนมันอ่อนพุ้น น้ำจนมันอ่อนพุ้นน่ะ ตอนนี้เริ่มย้านแล้ว เริ่มย้านแล้ว เอาไหนเอ๋ ไปเบิ่งดู แกสะดุดเมื่อกี้นี่ แกเลยย้านน่ะนะ เกาะฮั้วเหล็กไปนะ